สบายดีพี่น้อง สบายดีตอนเช้ามื้อนี้พี่น้องเอ้ย มื้อนี้วันพฤหัสเนาะ จักวันที่หยังแหละ มาพี่น้อง มื้อนี้หลังจากซอยไม้ให้เจ๊สายแดกแล้วเนาะ เฮาก็มาเข้างานต่อพี่น้อง มื้อนี้ก็มาเข้างานนี่ เฮาสิซอยไม้ อันนี้ไม้เตียงเนาะ หรือว่าไม้แคเนาะ เฮาสิซอยไม้เตียงไม้แคนี่แหละพี่น้อง เมื่อวานนี้เฮาผ่าเป็นตับแนวนี้ มื้อนี้เฮาสิมาเข้าโตพี่น้องเอ้ย โตเฮาก็ยังบ่มีงบประมาณเนาะ บ่คือโตเพิ่นผู้มีงบประมาณเด้ โตเพิ่นผู้มีงบประมาณมันสิเป็นเหล็กเนาะ โครงเหล็ก อิหยังก็เหล็กเบิด ของเฮานี่สิเป็นไม้เด้ ทางพ่อกระเทิน อ้าว สิซ่อมหยังอีกแหละ เอาไว้มาไว้ บันเลง สตาร์ทเบิ่งดู สตาร์ทให้เพิ่นเบิ่งแหน่ สตาร์ทเครื่องให้เพิ่นเบิ่งแหน่ เครื่องเฮานะ บ่ได้ใส่อันไฟฟ้าเด้ น้ำมัน ใส่น้ำมัน ไฟฟ้าบ่ถึงพี่น้อง ไฟบ่ถึงเด้ ไฟ คัน ไฟเพราะว่า ค่าลงไฟก็เป็นหมื่นสองหมื่น สี่สายน่ะ 70,000 เลย สี่สายน่ะ 70,000 จ้ะ ไฟธรรมดานี่ก็ เติมแล้วบ่น้ำมัน มันคุก ถูหยัง ฮะ ถูหยังดังกะแลงกะแลงเลย โตแบบนี้ถ้ามีงานก็เคลื่อนที่ได้เนาะพี่น้อง เดี๋ยวว่าไว้สิสาธิตให้เบิ่ง